Here I am where the movie started, facing at a photo they've taken. Space tree flying through the skies and battles happen everywhere. Hey guys, welcome back to our channel Sushma Sweet Home. ఇవాళైతే నేను మరో అన్బాక్సింగ్ వీడియోతో మళ్ళీ మీ ముందుకు వచ్చేసానండి. ఇవాళ నేను చేయబోతున్న అన్బాక్సింగ్ అయితే DJI Om 5 గింబల్ అనమాట. ఇది నేను త్రూ అమెజాన్ అయితే పర్చేస్ చేసుకున్నానండి. దీని ఫీచర్స్ సెట్టింగ్స్ అన్నీ కూడా నేను క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. వీడియోని టిల్ ఎండ్ వాచ్ చేసి నాకు సపోర్ట్ చేస్తారని మనస్ఫూర్తిగా కోరుకుంటున్నానండి. ఇంకేమాత్రం ఆలస్యం లేకుండా వీడియోలోకి అయితే వెళ్ళిపోదాం. సో ఫస్ట్ అయితే మనకు అమెజాన్ నుంచి వచ్చిన పార్సల్ అయితే ఇదండి. ఓపెన్ చేయంగానే ఇలా ఒక బాక్స్లో ప్యాకేజింగ్ అంతా కూడా ఇచ్చారు. దీన్ని మనం సీల్ అవుట్ అయితే చేద్దాము. దీని ఫీచర్స్ అన్నీ కూడా చూసేద్దాం. సో చూసారు కదా, ఇప్పుడు ఓపెన్ చేయంగానే ఇలా మనకు మాన్యువల్ అయితే ఇచ్చి పంపించారు. ఎలా యూస్ చేయాలి ఏంటి అంతా కూడా మనకి మాన్యువల్లో చూసుకుంటూ ఇన్స్టలేషన్ అన్నీ కూడా చేసుకోవచ్చు. అండ్ ఎలా యూస్ చేయాలి అంతా కూడా ఉంటుందన్నమాట. అండ్ అలాగే ఫస్ట్ అయితే గింబల్ ఇచ్చారండి. గింబల్ ఇచ్చారు అండ్ నెక్స్ట్ ఒక ట్రైపాడ్ స్టాండ్ ఇచ్చారు. అండ్ నెక్స్ట్ వచ్చేసి క్లాంప్ అండి. ఇదైతే మ్యాగ్నెటిక్ క్లాంప్ అనమాట, హోల్డింగ్ చేయడానికి మొబైల్ని. నెక్స్ట్ అయితే రబ్బర్ ఎక్స్టెన్షన్ ప్యాడ్ కూడా ఒకటి ఇచ్చారు. అండ్ నెక్స్ట్ ఇది ఒక స్టోరేజ్ పౌచ్ అనమాట. ఈ స్టోరేజ్ పౌచ్లో మనం క్యారీ చేసేసుకొని ట్రావెల్ పర్పస్ వెళ్ళిపోవచ్చు. చాలా బాగుంటుంది. అండ్ నెక్స్ట్ ఒక వ్రిస్ట్ స్ట్రాప్ కూడా ఇచ్చారు. అండ్ టైప్ సి కేబుల్ అండి, ఇది ఛార్జింగ్ పెట్టుకోవచ్చు అనమాట. ఇలా ఒక టైప్ సి కేబుల్ అయితే ఇచ్చారు. సో ఇక్కడ మాన్యువల్ వరకు వస్తే మనకు ఒక వారంటీ కార్డు ఉంటుంది. అండ్ అలాగే మాన్యువల్ అంతా కూడా ఇన్స్టలేషన్ ఎలా ఏంటి అంతా కూడా క్లియర్గా ఇచ్చారండి. స్టెప్ బై స్టెప్ వీటిని చూసుకొని ఫాలో చేసేయచ్చు. అండ్ అలాగే మనకి ఇక్కడ సెల్ఫీ స్టిక్ లాగా ఎక్స్టెన్షన్ కూడా ఇచ్చారండి, ఎక్స్టెన్షన్ రాడ్. ఇదంతా కూడా ఇన్బిల్ట్ అల్యూమినియం అనమాట. అల్యూమినియం ఇచ్చారు టోటల్గా మెటీరియల్. అండ్ ఇక్కడ చూస్తున్నారు కదా, మనం ఇలా బెండ్ కూడా చేసుకోవచ్చు. సెల్ఫీ స్టిక్ లాగా కూడా యూస్ చేసుకునేలాగా ఇక్కడ బెండ్ మోడ్ కూడా ఇచ్చారు. చూసారు కదా, ఇలాగా మనం చేసేసుకోవచ్చు అనమాట, ఎన్లాట్ చేసుకొని. అండ్ DJI Om 3కి అయితే ఈ ఫీచర్ లేదండి, ఎక్స్టెన్షన్ ఫీచర్ లేదు, దీనికి ఇచ్చారనమాట. ఫస్ట్ అయితే ఈ గింబల్ యూస్ చేయడానికి ముందు ఒక యాప్ అయితే ఇన్స్టాల్ చేసుకోవాల్సి వస్తుందండి. ఐఫోన్ ఉన్న వాళ్ళు యాపిల్ స్టోర్ ద్వారా, ఆండ్రాయిడ్ అయితే ప్లే స్టోర్ ద్వారా DJI మీమో అని చెప్పేసి ఒక యాప్ ఉంటుంది. అది క్లిక్ చేసుకొని ఇన్స్టాల్ అయితే చేసేసుకోవాలన్నమాట. ఇలా మనం ఇన్స్టాల్ చేసుకున్న తర్వాత ఓపెన్ చేయాలి. ఇలా మనం ఇన్స్టాల్ చేసుకున్న వెంటనే ఓపెన్ బటన్ క్లిక్ చేసుకొని హోమ్ పేజ్ అయితే ఇలా వస్తుందన్నమాట. ఇలా హోమ్ పేజ్ రాగానే మనము కెమెరా సింబల్ని క్లిక్ చేయగానే కెమెరా ఫీచర్స్ బోలెడన్ ఉంటాయన్నమాట. వీటన్నిటి గురించి తర్వాత అయితే చూసేద్దాం. సో ఫస్ట్ అయితే ఇది ఎలా మనం ఓపెన్ చేయాలి అంటే, ఇప్పుడు చూసారు కదండి, ఇలా మనం లెఫ్ట్కి స్లైడ్ చేసి జస్ట్ ఇలా ఓపెన్ చేస్తే ఓపెన్ అయిపోతుంది. చూసారు కదా, ఇలాగా. అండ్ ఫస్ట్ అయితే పవర్ బటన్ అండి. ఇది జస్ట్ గట్టిగా లాంగ్ ప్రెస్ ఇవ్వాలి. లాంగ్ ప్రెస్ ఇవ్వగానే మనకి ఇక్కడ LED లైట్స్ అయితే ఆన్ అయిపోతాయి. ఇవి 3 LED లైట్స్ అయితే ఉంటాయన్నమాట, ఇండికేషన్స్. ఎంత మనకు ఛార్జ్ ఉంది అనేది అది ఇండికేట్ చేస్తుంది. అండ్ నెక్స్ట్ కింద ఇలా స్క్రూ టైప్ అయితే ఉంటుంది. ఇక్కడ మనము ట్రైపాడ్ స్టాండ్ అనేది స్క్రూ చేసేసుకోవచ్చు ఇలాగా. అండ్ నెక్స్ట్ అయితే ఈ క్లాంప్ ఉంటుంది కదా, ఈ క్లాంప్ని మనము మొబైల్కి సెంటర్ మిడిల్ పాయింట్లో హోల్డ్ చేసేయాలి. అటు ఇటుగా అస్సలు ఉండకూడదండి, సెంటర్లోనే ఉండాలన్నమాట. ఒకవేళ పైన కానీ కింద కానీ బ్యాలెన్స్ లేకుండా ఉంది అంటే మాత్రం అది ఇండికేట్ చేస్తుంది డెఫినెట్గా. మనం సెంటర్ ఆఫ్ ది పాయింట్లోనే ఈ హోల్డర్ అనేది పెట్టాలి. అలా మనం మొబైల్కి ఫిట్ చేశాక ఇది మ్యాగ్నెటిక్ అనమాట. ఇక్కడ జస్ట్ స్టిక్ ఆన్ చేసేయాలి అంతే. చూసారు కదా, ఇలా హోల్డ్ అయిపోతుంది. ఇది ఓన్లీ ఫర్ మొబైల్స్కి మాత్రమే అండి, కెమెరాకి అసలు ఏమాత్రం యూజ్ లేదు. కొంతమంది కెమెరాకి కూడా అనుకుంటారు, బట్ కానీ ఇది ఓన్లీ మొబైల్కి మాత్రమే యూజ్ అవుతుంది. చూసారు కదా, ఇలా ట్రైపాడ్ స్టాండ్ అనేది ఉంటుంది. ఇలా మనం పెట్టేసుకోవచ్చు. ఇక్కడ మనకు ఫస్ట్ అయితే ఒకటి రికార్డ్ బటన్ కింద రొటేట్ మోడ్ ఉంటుందన్నమాట. అది డబుల్ ప్రెస్ ఇచ్చాము అంటే ల్యాండ్స్కేప్ అండ్ పోర్ట్రేట్ మోడ్ని ఇండికేట్ చేస్తుంది. అండ్ ఇది సెంటర్లో జాయ్స్టిక్ ఉంటుందన్నమాట. మనం వాటితో ఇలా మనం లెఫ్ట్ అండ్ రైట్ అప్ అండ్ డౌన్ స్లైడ్ చేసుకోవచ్చు ఇలాగా. సో టోటల్గా జాయ్స్టిక్తోనే ఈ గింబల్ అంతా కూడా యూస్ చేసుకోవచ్చు అండి. చూసారు కదా, ఇలాగా. టోటల్ గింబల్ అంతా కూడా ఈ జాయ్స్టిక్ మీదే డిపెండ్ అవుతుందండి. ఇది సెంటర్ ఆఫ్ ది పాయింట్ అని చెప్పొచ్చు. టోటల్గా వర్కింగ్ అంతా కూడా ఈ జాయ్స్టిక్ మీదే డిపెండ్ అయి ఉంటుంది. ఫస్ట్ అయితే మనము కెమెరా ఫీచర్స్ అన్నీ కూడా చూసేద్దాం. ఈ DJI మీమో యాప్ ద్వారా అయితే చాలా ఫీచర్స్ ఇంక్లూడ్ అయి ఉంటాయి అన్నమాట. డైరెక్ట్ కెమెరా కన్నా ఇది మనకు మ్యాండేటరీ అని చెప్పాలి. ఈ యాప్ ఖచ్చితంగా ఇన్స్టాల్ చేసుకోండి. అండ్ ఇక్కడ మనకు రికార్డ్ బటన్ ఉంది కదా, దాన్ని క్లిక్ చేస్తే
మనం ఆటోమేటిక్గా ఫొటోస్ కానీ వీడియోస్ కానీ క్యాప్చర్ చేయొచ్చు. అండ్ పవర్ బటన్ కింద మనకు జూమ్ ఇన్ అండ్ జూమ్ అవుట్ బటన్ ఉంటుందండి. చూసారు కదా, ఇలా మనం జూమ్ చేసుకోవచ్చు. పైకి ఇలా ప్లస్ బటన్ని క్లిక్ చేస్తే జూమ్ ఇన్ అవుతుంది, మైనస్ బటన్ని క్లిక్ చేస్తే జూమ్ అవుట్ అవుతుంది. ఇక్కడ ఇంకొకటి ఏంటంటే ఒక స్పెషల్ ఫీచర్ ఉందండి. ఏదైనా ట్రాక్ చేయాలి అనుకుంటే మనం ఇలా ఏ ఆబ్జెక్ట్ని అయితే ట్రాక్ చేయాలనుకుంటున్నామో దాన్ని ఇలా డ్రాగ్ చేసామంటే అక్కడ గ్రీన్ కలర్ సింబల్ కనపడుతుంది కదా, అది ట్రాక్ చేస్తుంది. అదంతకదే ట్రాక్ చేసేసుకుంటుందండి. మనం ఏ మాత్రం మాన్యువల్ యూజ్ అవసరం లేదు, అదే రొటేట్ చేసుకుంటుంది ఆబ్జెక్ట్కి త్రూ. అండ్ అక్కడ ట్రిగర్ చూస్తున్నారు కదండి, ఈ ట్రిగర్ని మనము సింగిల్ ప్రెస్ ఇచ్చాము అంటే ఆ ట్రాక్ అనేది వెళ్ళిపోతుంది. డబుల్ ప్రెస్ ఇచ్చాము అంటే అది సెంటర్ స్టాండర్డ్ మోడ్కి అయితే వెళ్ళిపోతుందండి. ఏదైనా గింబల్ని మనం ఎలా పడితే అలా పెట్టుంటే సెంటర్ ఆఫ్ ది పాయింట్కి అయితే తీసుకొచ్చేస్తుంది అనమాట డబుల్ ప్రెస్. అండ్ ప్రెస్ చేసి అలానే హోల్డ్ చేసాము అంటే ఏమాత్రం షేక్ అనేది అవ్వకుండా అలానే ఉంటుంది అనమాట, లాక్ అయిపోతుంది గింబల్ అనేది. సో అదనమాట దాని యొక్క యూజ్. అండ్ ఇక్కడ రికార్డ్ బటన్ కింద చూసారు కదా మీరు ఆల్రెడీ, అది ల్యాండ్స్కేప్ అండ్ పోర్ట్రేట్ మోడ్కి డబుల్ ప్రెస్ అయితే ఇవ్వాలన్నమాట. సో ఓవరాల్గా దీని ఫీచర్స్ అన్నీ కూడా క్లియర్గా ఎక్స్ప్లెయిన్ చేశాను కదండి. గింబల్ ఫీచర్స్ అయితే ఇవన్నమాట. ఫస్ట్ ఆఫ్ ఆల్ కెమెరా సెట్టింగ్స్ అయితే ఉన్నాయి, అవి అన్ని మోడ్స్ నేను క్లియర్గా మీతో ఎక్స్ప్లెయిన్ చేస్తాను. చూస్తున్నారు కదా, టోటల్ 360 degrees మనకు రొటేట్ అవుతుంది. మనకి ఎలా కావాలంటే అలా పెట్టేసుకోవచ్చు. జాయ్స్టిక్తో మనం హెల్ప్ తీసుకొని చేసుకోవచ్చు అనమాట. ట్రాకింగ్ మోడ్ పెట్టుకున్నప్పుడు మాత్రం ఇలా మనం మాన్యువల్గా జాయ్స్టిక్ కానీ లేదా చేత్తో కానీ ఏది కూడా చేయాల్సిన అవసరం లేదు. మనం జస్ట్ కాన్స్టెంట్గా అలా పెట్టేసాము అంటే, ట్రాక్ చేసి పెట్టాము అంటే అదే రొటేట్ చేసుకుంటుందండి ఆ ఆబ్జెక్ట్ని. అండ్ ఈ ఎక్స్టెన్షన్ మాత్రం మంచిగా ఎలాబరేట్ అవుతుంది, బట్ ఇంకా కొంచెం ఇచ్చుంటే బాగుండేది. ఇలా అయితే ఇచ్చారు, బట్ ఓకే. గింబల్ వరకు అయితే ఇది ఓకే అనిపించింది, జస్ట్ సెల్ఫీ స్టిక్ లాగా. సో ఓవరాల్గా ఇలా అయితే ఉందన్నమాట. అండ్ మనకు లెఫ్ట్ సైడ్ పవర్ బటన్ కింద జూమ్ ఇన్ అండ్ జూమ్ అవుట్ బటన్ ఉంటుంది. రైట్ సైడ్ అయితే రికార్డ్ బటన్ అండ్ అలాగే రొటేట్ మోడ్ బటన్ ఉంటుంది. సెంటర్లో జాయ్స్టిక్ అనేది ఉంటుందన్నమాట. మనకు కావాలి అనుకుంటే ట్రైపాడ్ స్టాండ్ అనేది ఫిట్ చేసుకోవచ్చు, లేదు వద్దు అనుకుంటే దాన్ని రిమూవ్ చేసేసుకోవచ్చు. సో ఓవరాల్గా చూసారు కదండి, ఇలా అయితే ఉంటుందన్నమాట. దీనికి టైప్ సి కేబుల్ ఛార్జర్ అయితే ఇచ్చారండి. ఈ ఛార్జర్ మనకు అడాప్టర్ అయితే ఉండదన్నమాట, మనం ఏదైనా అడాప్టర్కి ఫిట్ చేసేసుకోవచ్చు. ఈజీగా 8 hours అయితే వస్తుంది. నేనైతే అబ్జర్వ్ చేసింది 8 hours అయితే ఈజీగా వస్తుందండి ఛార్జింగ్. అండ్ ఇక్కడ కొన్ని షార్ట్స్ అయితే చూసేయండి. విత్ గింబల్ అండ్ వితౌట్ గింబల్ షూట్ చేసామన్నమాట. ఇదైతే జస్ట్ వితౌట్ గింబల్, మొబైల్తో మాత్రమే తీశారు. ఇద్దరు బోత్ ఆర్ రన్నింగ్ అనమాట, కొంచెం షేకీగా ఉంది కదా. అండ్ ఇదైతే విత్ గింబల్ అనమాట, గింబల్ ప్లేస్ చేసి రన్ చేస్తున్నారు. అసలు ఏమాత్రం షేక్ అవ్వట్లేదు, చాలా క్లియర్గా ఉంది వీడియో అనేది. మీకు రెండింటి మధ్య డిఫరెన్స్ ఆల్రెడీ తెలిసే ఉంటుంది. ఇప్పుడైతే కెమెరా ఫీచర్స్లోకి వెళ్దామండి. ఫస్ట్ అయితే హైపర్ ల్యాప్స్ అనమాట. హైపర్ ల్యాప్స్లో షూట్ చేస్తే చాలా స్పీడ్గా ల్యాప్స్ చేస్తుంది. చూస్తున్నారు కదా, టైం ల్యాప్స్ కన్నా హైపర్ ల్యాప్స్ ఇంకా సూపర్ స్పీడ్ అని చెప్పొచ్చు. సో ఇలా అయితే ఉంటుందన్నమాట. అండ్ నెక్స్ట్ అయితే టైం ల్యాప్స్ అండి. టైం ల్యాప్స్ కూడా మ్యాక్సిమం హైపర్ ల్యాప్స్ లాగే ఉంటుంది, బట్ హైపర్ ల్యాప్స్ ఇంకొంచెం సూపర్ స్పీడ్ అని చెప్పొచ్చు టైం ల్యాప్స్తో కంపేర్ చేస్తే. నేను ఇది 19 minutes వీడియో షూట్ చేస్తే ఇది జస్ట్ ఒక 1 minute వీడియో లాగా బయటకు వచ్చిందనమాట. అలా అయితే ఉంటుంది. సో ఇలా ఉంటుంది, క్లారిటీలో ఏమాత్రం తగ్గదండి, చాలా బాగుంటుంది. ఇక్కడ నెక్స్ట్ మోడ్ అయితే డైనాజూమ్ ఇచ్చారండి. ఇది చాలా బెస్ట్ ఫీచర్ అని చెప్పొచ్చు. మూవ్ అవుట్ అండ్ మూవ్ ఇన్ ఉంటుంది. మనం ఇప్పుడు మా వారు అక్కడ కాన్స్టెంట్గా నిలబడ్డారు కదా, బట్ బ్యాక్గ్రౌండ్ అంతా కూడా జూమ్ అవుతుంది, మా వారు అక్కడే ఉన్నట్టుగా కనపడుతుంది. సో ఇలా మనము యూస్ చేసుకోవచ్చు. ఇదంతా సినిమాటిక్గా ఉంటుందండి. ఇది మూవ్ ఇన్ ఆప్షన్. ఇక్కడ మనము ఏ ఆప్షన్ కావాలంటే అది సెలెక్ట్ చేసుకోవచ్చు, మూవ్ అవుట్ అండ్ మూవ్ ఇన్. ఇదైతే మూవీన్ అనమాట. ఆయన జూమ్లో ఉంటారు, బ్యాక్గ్రౌండ్ అంతా కూడా మనకు జూమ్ అవుట్ అవుతూ ఉంటుందన్నమాట. అలా అయితే యూజ్ అవుతుంది ఈ డైనాజూమ్ అనేది. అండ్ నెక్స్ట్ అయితే స్లో మోషన్ అండి. స్లో మోషన్ కూడా ఏమాత్రము పిక్చర్ అనేది క్లారిటీ లేకుండా ఉండదన్నమాట. మంచి క్లారిటీ ఉంది పిక్చర్ అనేది ఈ కెమెరా ఆప్షన్లో తీసుకున్నా కూడా. సో ఇలా అయితే వచ్చిందండి. స్లో మోషన్ కూడా ది బెస్ట్ అనే చెప్పచ్చు. అండ్ ఓవరాల్గా ఈ DJI చాలా అంటే చాలా బాగుంటుందండి. ఈ బ్రాండ్ కూడా చాలా మంచి బ్రాండ్ అనే చెప్పచ్చు. అండ్ నెక్స్ట్ మామూలుగా యాజ్ ఇట్ ఈస్గా వీడియో ఆప్షన్ అండ్ అలాగే ఫోటో, పానరోమా ఇవన్నీ కూడా యాజ్ యూజువల్గా మనకు తెలిసిందే, ఇంకా దాని గురించి నేను పెద్దగా చెప్పట్లేదు. అండ్ ఇక్కడ ఇంకోటి ఏంటంటే స్టోరీస్ ఆప్షన్ అయితే ఇచ్చారండి. ఇందులో మనకు ఇన్బిల్ట్గా కొన్ని వీడియోస్ అయితే మేకింగ్ చేసుకోవడానికి ఇచ్చారనమాట. ఇది చాలా బెస్ట్ ఫీచర్ అని చెప్పచ్చు. ఇక్కడ మనకున్న ఆప్షన్స్లో మనకి ఏది కావాలంటే అది సెలెక్ట్ చేసుకుంటే అదే మనకు యాంగిల్స్ని గైడ్ చేస్తూ వీడియోని అనేది షూట్ చేయిస్తుంది అనమాట. నేను ఇక్కడ ఒక వీడియో అయితే షూట్ చేశాను, అదైతే చూసేయండి.
అండ్ చూసారు కదండి, నేనైతే అలా చేశానమాట. అది మనకు కావాల్సిన ఆప్షన్స్తో మనం చేసుకోవచ్చు. అండ్ నెక్స్ట్ అయితే మనకు స్క్రీన్ మీద గింబల్ ఛార్జింగ్ ఎంత ఉంది ఏంటి అంతా కూడా మనకు కనపడుతూనే ఉంటుంది మీరు చూసినట్టయితే కెమెరాలో. అండ్ గింబల్ని మనం లాక్ చేస్తే లాక్ సింబల్ అండ్ అన్లాక్ చేస్తే అన్లాక్ సింబల్ అనేది మనకి ఇక్కడ కనపడుతూనే ఉంటుంది. దాన్ని మనము సరి చేసుకోవచ్చు అనమాట. సో అదండి ఈ DJI Om 5 అన్బాక్సింగ్ అండ్ రివ్యూ అనేది మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేశానని అనుకుంటున్నాను. అండ్ ఈ వీడియో నచ్చితే కనుక లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం అసలు మర్చిపోకండి. మరో ఇంట్రెస్టింగ్ వీడియోతో మళ్ళీ మిమ్మల్ని కలుసుకుంటాను. అంటిల్ దెన్ టేక్ కేర్, బాయ్, సీ యూ సూన్.